สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะค่ะ ที่เข้ามารับชมรับฟังทางช่องของเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ รูดสามน้อยค่ะพี่น้อง ฮานอยมีทุกวันออกทุกวันเนาะค่ะ เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงวันที่ 23 ที่ผ่านมาเนาะค่ะ เป็นของเมื่อวานนี้เนาะพี่น้อง 23 ของเจ๊ปากแดงค่ะ รูดสามน้อย วิ่งรูดของเพิ่น เข้าไป เพิ่นเข้าไปรอบนึงเนาะค่ะ เข้าไปสองรอบ รอบ VIP เข้าไปบน ออก 020 เข้าไป 02 บนสองตัวเนาะค่ะ VIP พิเศษของเพิ่นเข้าไป 00 บนเนาะค่ะ เข้าไปตัวบน เข้าไปบน พิเศษ 800 ล่าง 67 สองรอบค่ะ เจ๊ปากแดง เข้าไปสองรอบ มื้อนี้มื้อใหม่แล้ววันศุกร์พี่น้อง ไปรูดสามน้อยกับเจ๊ปากแดง ไผจะตามต่อ เอฟซีของเจ๊ปากแดง พิจารณาแคปหน้าจอไว้ค่ะ รูดสามน้อยเนาะ ฮานอยมีทุกมื้อ ทางช่องของเจ๊ตามีสามน้อยค่ะ รูดสามน้อยจะมีรอบพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง แล้วก็ VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อยของช่องของเจ๊ตาเนาะค่ะ แล้วก็จะมีสี่เซียนค่ะ มีสี่ท่าน มีเจ๊ปากแดง แนวทางพ่อเก่ง เจ๊ตาพารวย แล้วก็ อ.สมใจค่ะ มาไปลุ้นต่อกับเจ๊ปากแดงค่ะ รูดสามน้อยมื้อแลง รูดสามน้อย เจ๊ปากแดงค่ะ เพิ่นวิ่งรูดให้มา 5 กับ 6 สองตัวสี่หางค่ะ 54 53 68 67 เบิ้ลก็จะมี 55 หางเดียวค่ะ หางเดียว 55 สามตัวสามหาง 654 668 553 ค่ะ วิ่งรูดเด่น 5 รอง 6 ค่ะ เน้น 54 กับ 67 สองตัวสองหางเนาะค่ะ 654 เน้นหางเดียว สามตัวของเจ๊ปากแดง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น แคปหน้าจอ เอาไว้ลุ้นรูดสามน้อยมื้อแลงเนาะค่ะ ฮานอยมีทุกมื้อ ได้ลุ้นกันหลายรอบเนาะค่ะพี่น้อง ได้ลุ้นกันหลายรอบ แล้วก็ชอบของผู้ใดก็แคปหน้าจอของผู้นั้นไว้เนาะ ไว้ถ้าลุ้น ไว้ถ้าพิจารณาเบิ่งเนาะค่ะ มาไปต่อค่ะ อ.สมใจค่ะ อ.สมใจ อ.สมใจนี่ เข้าไปหนึ่งรอบเนาะค่ะ รอบปกติ รอบปกติของวันที่ 23 ค่ะ ปกติสามตัวออก 283 แล้วก็ 38 ล่างเนาะพี่น้อง เทิงบนเทิงล่างเนาะ แต่เป็นตัวกลับเนาะค่ะ 83 83 ของเพิ่น 38 เนาะ ของเพิ่น 38 บนกะสองตัว 83 ล่างกะ 83 ค่ะ รอบปกติ เข้าสองรอบ เข้าอันเทิงบนเทิงล่างเนาะค่ะ แต่มันเป็นตัวกลับเนาะ เอาพิจารณาเบิ่งพี่น้อง ไผจะตามไปกับ อ.สมใจ เข้าไปทั้งบนทั้งล่างสองตัวอยู่ค่ะ เข้าไปหนึ่งรอบเนาะ อ.สมใจ รูดสามน้อย ไผจะตามต่อกับเพิ่นกะเตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ลุ้นมื้อแลง รูดกันสามน้อยกับ อ.สมใจเนาะค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 2 ค่ะ 8 กับ 2 สองตัวสี่หาง 82 81 25 26 ค่ะ เบิ้ล 88 สามตัวค่ะ สองหาง 826 882 วิ่งรูดเด่น 8 รอง 2 ค่ะ สองตัวสองหางเพิ่นเน้นให้ 82 กับ 26 สามตัวหนึ่งหางค่ะ เพิ่นเน้นมา 826 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปร รดใช้วิจารณญาณในการรับชมเป็นอย่างสูง เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุดเนาะ กราบขอบบุญขอบคุณ อ.สมใจหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปใหม่ไปต่อค่ะ ไปต่อ เจ๊ตาพารวยค่ะ ของเจ๊ตากะเข้าไปรอบเดียวเนาะพี่น้อง ปกติกะ 283 83 83 ออกตัวกลับ 38 ของเจ๊ตา บนล่าง บนสองตัว 83 ล่างกะ 83 เนาะพี่น้อง ฮานอยมื้อวานนี้รูด 3 หน่วยเนาะค่ะ เจ๊ตาพารวย เอา เอฟซี ถ้ายังมีไผตามเจ๊ตาอยู่ กะแคปหน้าจอไว้ลุ้นลองเบิ่งเนาะค่ะ ลุ้นพิจารณาเบิ่งมื้อแลงรูด 3 หน่วยกับเจ๊ตา เอาที่เฮาชอบเฮามักนั่นล่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านคือว่าล่ะเนาะ ไปต่อค่ะ มาลุ้นใหม่ วันที่ 24 24 วิ่งรูด เจ๊ตาให้ 8 กับ 0 ค่ะ 8 กับ 0 สองตัวสี่หางค่ะ 81 80 01 02 เบิ้ล 88 00 ค่ะ สามตัวสามหาง 801 081 002 ค่ะ วิ่งรูดเด่น 8 รอง 0 สองหางค่ะ 81 กับ 80 สามตัว 081 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตาพารวยเนาะ ฮานอยมีทุกวันค่ะ รูด 3 หน่วยเนาะ ในช่องของเจ๊ตา มีรอบพิเศษ ปกติ VIP ค่ะ รูด 3 หน่วย ของเจ๊ตาพารวยเนาะค่ะ รูด 3 หน่วย แคปหน้าจอแล้วไปต่อค่ะ ไปต่อเป็นของใคร ของผู้ใดต่อไป แคปหน้าจอ ต่อไปค่ะ ต่อไป แนวทางพ่อเก่งค่ะ แนวทางพ่อเก่งหลุดไปเนาะค่ะ หลุดไปของเพิ่น ของวันที่ 23 กราบขอบบุญขอบคุณแนวทางพ่อเก่งเด้อค่ะ ที่ให้แนวทางมาวางทางช่อง เจ๊ตาเป็นกำลังใจให้ หลุดไปบ่เข้าจักรอบ มื้อวานนี้รูด 3 หน่วยเนาะค่ะ มีรอบพิเศษ ปกติ VIP สามรอบ แนวทางพ่อเก่งหลุดไปเนาะค่ะ ก็บ่เป็นหยังเนาะ มื้อนี้มาไปต่อไปใหม่ เป็นวันใหม่แล้ว วันศุกร์ที่ 24 ไปต่อใหม่ค่ะ กับรูด 3 หน่วย แนวทางพ่อเก่ง รูด 3 หน่วย วิ่งรูดเพิ่นให้มา 3 กับ 2 ค่ะ สองตัวสี่หาง 32 31 25 26 ค่ะ เบิ้ล 33 กับ 22 สามตัวสามหางค่ะ 325 232 322 ค่ะ แคปหน้าจอเด้อค่ะ ไผจะไปต่อ ลองเบิ่งมื้อแลงอีก ลุ้นใหม่เนาะค่ะ เป็นมื้อใหม่ วิ่งรูดเพิ่นเด่นเน้นท่อกันเด้อค่ะ เด่น 3 กับ 2 เท่ากัน สองหางสองตัวค่ะ 32 25 สามตัวหนึ่งหาง 325 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งเนาะ รูด 3 หน่วยค่ะ ฮานอยมีทุกวันเนาะ มีให้ลุ้นกัน เอฟซีใหม่ที่ยังบ่ทันกดติดตามเนาะค่ะ เข้ามาถ้าชอบคลิปนี้เนาะ ผ่านเข้ามาเห็นชอบคลิปนี้ ช่องของเจ๊ตาพารวยค่ะ ถ้าชอบก็บ่ทันกดติดตามก็ฝากกดติดตามค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ จะได้บ่พลาดคลิปใหม่ๆของเจ๊ตา เวลาลงไปเนาะ ลงปุ๊บก็จะได้เห็นปั๊บเนาะค่ะ เอฟซีใหม่ หรือเอฟซีเก่ายังบ่ทันได้กดกระดิ่งเนาะค่ะ เพื่อเอาไว้ว่าลืมเนาะ คลิปนี้ขอให้พี่น้องโชคดีค่ะ โชคดีมื้อแลงกับรูด 3 หน่วยเนาะ แล้วก็ให้มีความสุข ให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยเด้อค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ